హలో గైస్, వెల్కమ్ టు సతీష్ లైక్ యూట్యూబ్ ఛానల్. ఈ రోజు అయితే లైక్ వీడియో వచ్చేసి క్రాకర్స్ అన్నమాట. చూడండి, సో ఇన్నైతే క్రాకర్స్ తెచ్చిన. సో మీరు ఆల్రెడీ ప్రీవియస్ వీడియో చూసారు కదా. సో అవే క్రాకర్స్ ఏమేమి తెచ్చినా మీకు చూపిస్తా. ఫస్ట్ అయితే స్టార్ట్ చేద్దాం. ఇదైతే లాస్ట్లో చూపిస్తాం మీకు. సో ఫస్ట్ వచ్చేసి ఇది అనార్ అన్నమాట. ఇగో ఇది కలర్, ఇది తీసి కూడా చూపిస్తాం. అనార్స్. సో అండ్ నెక్స్ట్ వచ్చేసి ఇది వచ్చేసి లైక్ ఇది కూడా అన్నర్ టైపే. ఇక్కడ చూసుకోవచ్చు, ఇది కూడా అన్నర్ టైపే. సో ఇట్లాంటివి నేను లైక్ 2 తీసుకున్నా. ఇది స్టాండర్డ్ అన్నమాట. సో ఇగో ఇది రెండు సేమ్. సో అన్నార్ది ఒక బాక్స్ అండ్ ఇది కూడా లైక్ ఇందులో లైక్ కలర్స్ వస్తాయి అనుకోండి. సో ఇందులో వచ్చేసి 1 2 3 4 5 ఉన్నాయి. ఇందులో 5 10 ఉన్నాయి ఇవి. సో ఇది అన్నారు అండ్ ఇవి రెండు అయితే తీసేసుకున్నా. అండ్ నెక్స్ట్ వచ్చేసి కిట్ క్యాట్. సో ఇది కిట్ క్యాట్. సో ఇదైతే అందరికీ తెలుసు అనుకుంటా. సో ఇట్లా లైక్ కలర్ఫుల్స్ సేమ్ అన్నర్ లాగానే కానీ చిన్నగా వస్తాయి ఇవి. చిన్న అన్నార్ అనుకోండి ఇక. అండ్ నెక్స్ట్ వచ్చేసి ఏమంటారు దీనికి, భూచక్రాలు. తెలుగులో అయితే భూచక్రాలు అంటారు, హిందీలో అయితే జమీన్ చక్కర్ అంటారు. సో ఇదైతే తీయాల్సిన అవసరం లేదు, నార్మల్ అందరికీ తెలిసిందే. అండ్ నెక్స్ట్ వచ్చేసి ఇది బటర్ఫ్లై అన్నమాట. సో ఇది చూసుకోవచ్చు, బటర్ఫ్లై. అండ్ ఇది మీకు తీసి చూపిస్తా. ఇది లైక్ సీజర్ కావాలా, ఒక్క నిమిషం. రైట్. సో ఇగో చూసుకోవచ్చు, సో ఈ బటర్ఫ్లై. సో లైక్ ఇది లైక్ పెట్టంగానే ఇట్లా రౌండ్ మీకు నైట్ నేను వీడియో ఇంకొక వీడియో పెడతా. అన్నీ కాల్చిన వీడియో కూడా పెడతా. సో అది నైట్ తీస్తా వీడియో. సో ఇప్పుడైతే చూడండి, ఇది వచ్చేసి బటర్ఫ్లై అన్నమాట. సో ఇది పెట్టంగానే లైక్ ఇట్లా రౌండ్ తిరుగుతుంది, మస్తు ఉంటుంది ఇది కూడా. సో ఇది బటర్ఫ్లై. అండ్ ఇది అయినాక ఇగో ఇది ఫాగ్. ఇవి అయితే 2 తీసేసుకున్నా, 2 బాక్సెస్. అంటే ఫాగ్ అంటే ఇప్పుడు ఇందులో లైక్ ఇది మనం పెట్టంగానే లైక్ కలర్స్ వస్తాయి. ఇందులో ఏవేవి ఉన్నాయి, ఎల్లో, రెడ్, గ్రీన్, బ్లూ, పింక్ ఉంది. సో లైక్ ఇలా పెట్టంగానే లైక్ కలర్స్ వస్తాయి. సో మీకు ఇది కూడా చూపిస్తాం మీకు నైట్ పెట్టి. సో చూసుకోండి, ఫాగ్. అండ్ ఇది అయిన తర్వాతకి ఇది బుల్లెట్ బాంబ్స్ అంట. ఇక బుల్లెట్ బాంబ్స్ అంట. సో ఇది చూద్దాం. ఇదైతే నేను లైక్ ఫస్ట్ టైం తెచ్చిన. ఇది లోపల ఎట్లా ఉన్నాయంటే ఇక ఎట్లా ఉన్నాయి లోపల. సో ఇది చూద్దాం, మనం నైట్ కాల్చి చూద్దాం ఎట్లా వస్తుంది ఏందని. నేను ఏం చేసిన అంటే లైక్ అన్నీ ఒక్కొక్క బాక్సే తీసుకున్నా, కానీ వెరైటీస్ తీసుకున్నా అన్నీ. సో ఒక్కొక్క వెరైటీ అట్లా తీసేసుకున్నా. అండ్ ఇంకొకటి ఇది వచ్చేసి ఇది కూడా బుల్లెట్ బాంబే, కానీ ఇది వేరే టైప్ అనుకుంటా. ఇది చిన్నది. ఇది కూడా కాల్చే చూద్దాం ఎట్లా వస్తుందో. ఇది కూడా టెస్ట్ చేద్దాం నైట్. అండ్ ఇదైతే అందరికీ తెలిసిందే, సుశ్రుబతి మొత్తం బాక్స్ అయితే తీసేసుకున్నా. సో ఇందులో వచ్చేసి 10 వచ్చినాయి మనకు. సో ఇది అయిన తర్వాత ఇది బెంటెన్ తీసుకున్నా. ఇది మొత్తం లైక్ లక్ష్మీబాం ఉంటుంది కదా, సేమ్ అట్లనే, కానీ నేను వేరేది తీసుకున్నా. అండ్ నెక్స్ట్ వచ్చేసి ఇక సుత్తిల్ బామ్. ఇదైతే తెలిసింది కదా. సో సుత్తిల్ బామ్ అన్నమాట. సో ఇదైతే తీసి చూపిస్తా, ఒక్క నిమిషం. మొత్తం టేప్ ఉంది, ప్లాస్టర్. ఎస్. సో ఇదైతే అందరికి తెలిసిందే, సుత్తిల్ బామ్. ఇది కూడా కాలుద్దాం మనం నైట్. దీనికి ఒక ఎక్స్పెరిమెంట్లో చేద్దాం, ఒక 2-3. అంటే ఏమేమి చేస్తా ఏందని మీకు నైట్ చూపిస్తా. చలో ఇది అయిపోయింది. ఇంకొకటి ఇది లడి అన్నమాట, 100 వాళ్ళ. సో ఇదైతే 2 తీసేసుకున్నాం. అండ్ ఇది అయిన తర్వాతకి ఇది ఏంది, టాప్ 5 కలర్స్ అంట. అంటే ఇవి డబుల్ సౌండ్. సో లైక్ ఒక్కొక్క దాంట్లో ఒక్కొక్క కలర్ వస్తుంది అంట. ఇక పైన పోయి లైక్ పేలుతాయి కదా ఇవి. సో ఇవి లైక్ ఒక్కొక్క దాంట్లో ఒక్కొక్క కలర్ వస్తుందంట. సో చూద్దాం, ఇది కూడా మనం నైట్ పెట్టేసి చూద్దాం మనం ఇది. అండ్ ఇది వచ్చేసి ఫైనల్లీ మన చిన్న పిల్లలకు అండ్ పెద్దోళ్ళకి కూడా ఇప్పుడు ఇదైతే ట్రెండ్ నడుస్తుంది, పాప్. సో ఇవైతే 2 బాక్సెస్ తీసేసుకున్నాం. సో ఇది అన్న తర్వాతకి ఇంకొకటి ఇది దీనిపైన అయితే బాబీ అని రాసేది ఉంది. సో ఇది కూడా ఒక వెరైటీ అనమాట. సో ఇది కూడా ఒక తీసేసుకున్నా, ట్రై చేద్దామని.
సో ఇది కూడా మీకు నేను లైక్ నైట్ చూపిస్తాను ఇది కూడా. సో బాబీ ఫైర్ వర్క్స్ అని ఉంది, సో చూద్దాం మనం ఇది కూడా పెట్టేసి చూద్దాం. అండ్ నెక్స్ట్ ఇగో ఇది 12 షార్ట్స్ కదా, 12 షార్ట్స్ ఒకటి తీసేసుకున్నా. సో ఇది కూడా మనం నైట్ కాలుద్దాం. దనాడన్. సో ఇది కూడా నైట్ కాల్చి సో మీకు మొత్తం వీడియో పెడతాం మళ్ళీ నైట్ కూడా. సో ఇది కూడా తీసేసుకున్నా. సో అన్నీ లైక్ ఒక్కొక్క వెరైటీస్ తీసుకున్నా. అండ్ మా ఇంట్లో వచ్చేసి లైక్ నేను మా తమ్ముడు అంతే ఇద్దరమే కాలుస్తాం. సో అందుకే లైక్ ఎక్కువ ఏం తీసుకోలే, అన్నీ ఒక్కొక్క వెరైటీస్ అయితే తీసేసుకున్నా. సో లాస్ట్ వచ్చేసి ఇది గన్ అన్నమాట. సో చిన్నప్పుడు మా డాడీ ఇది ఒక డబ్బా, ఇది ఒక బాక్స్, ఇది లైక్ ఇందులో వేసి కాల్చాలి. సో ఇది ఒక బాక్స్ అండ్ ఈ గన్ ఇప్పిస్తుండే. సో ఇప్పుడైతే ఇక ఇవన్నీ తీసుకుంటున్నాం. ఇక అంటే చిన్నప్పుడు ఎందుకు లైక్ ఇది అంటే ఇక మనం ఇక చిన్నప్పుడు కదా తెలియదు కదా, మళ్ళీ ఏమైనా ఇంజురీస్ అవుతాయేమో అని ఇక మా డాడీ ఇప్పకపోతుండే. సో ఇది కూడా ఒకటి మెమొరీ లాగా తెచ్చేసుకున్నా. సో ఇది కూడా ఇప్పుడు కాలుస్తుంది చూడండి. ఇది ఫస్ట్ మనం బోనీ చేద్దాం. ఇదైతే ఇది చూస్తే మాత్రం నాకు చైల్డ్హుడ్ మెమొరీస్ గుర్తొస్తున్నాయి. ఇవే మొత్తం ఇవే బాక్సెస్ ఉంటాయి. సో ఇందులో తీసి మనం కాల్చుతాం. ఇగో ఇది చిన్నప్పుడు ఇట్లనే చేస్తుండే. ఇవి ఇంకా మనం లైక్ స్టోన్స్తో కూడా కాల్చుండేవి. చూద్దాం వస్తుందా లేదా, మస్తు రోజులా ఇది కాల్చరా. సో ఇట్లా పెట్టేసి సౌండ్ మాత్రం మస్తు వస్తుంది. అది నిజంగా సౌండ్ వీడియోలో ఏమి వినిపిస్తుందో తెలియదు కానీ సౌండ్ మాత్రం చాలా వస్తుంది. సౌండ్ మాత్రం హైలైట్ వస్తుంది. ఇది అసలు అనుకోలే ఇంతగానం వస్తుందా అని. కానీ నేను ఇదే గన్ ఎందుకు కొన్నా అంటే చూడండి కొంచెం లైక్ రియలిస్టిక్ లాగా ఉంది ఇది డిజైన్. సో అందుకే కొన్నా. ఎందుకంటే మనకు రీల్స్లో లైక్ రీల్స్ చేస్తాం కదా, సో దానికి కూడా లైక్ పనికి వస్తుందని తీసేసుకున్నా ఇది. సో గైస్ కమెంట్ చేయండి ఎవరైతే ఈ గన్కి మిస్ అవుతారో చిన్నప్పుడు. సో ఇదైతే తీసేసుకున్నా ఫైనల్లీ. ఇది మొత్తం మనం కాల్చేద్దాం ఇక నైట్. సో ఇదే గైస్ నేనైతే మొత్తం కొన్నది. అండ్ ఇవన్నీ మనం నైట్ అయితే కాల్చేసుకుందాం. సో ఇంకా మా తమ్ముడు పోయిండు లైక్ ఇంకొక 2-3 వెరైటీస్ ఇస్తాడంట. సో అది కూడా చూసేద్దాం మనం, లైక్ నైట్ చూపిస్తుంది. సో ఇప్పుడైతే ఇవి అన్నమాట. సో వీడియో నచ్చినట్టయితే ప్లీజ్ ఒక లైక్ వేసుకోండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ అయితే చేసుకోండి. సో మన ఛానల్ అయితే మానిటైజేషన్ అయిపోయింది, లైక్ నేను ప్రీవియస్గా కూడా చెప్పిన. సో సెకండ్ పార్ట్ 2 అయితే తీయబోతున్నా. అది ఎప్పుడు తీస్తా అంటే ఇప్పుడు ఒక ప్రాసెస్ ఉంది ఏంటంటే యాడ్సెన్స్ అకౌంట్ లింక్ చేసుకోవాలి $10 అయిన తర్వాతకి. సో యాడ్సెన్స్ అకౌంట్ కూడా అయిపోయినాక నేను పార్ట్ 2 అనేది తీస్తాను. సో అందులో కూడా చెప్తాను మీకు మొత్తం డీటెయిల్గా చెప్తా, లైక్ నా యాడ్సెన్స్ అకౌంట్ ఎట్లా లింక్ అయింది, మన బ్యాంక్ అకౌంట్ ఎట్లా లింక్ చేసుకోవాలి. సో మొత్తం ప్రాసెస్ అనేది చెప్తా. సో ఇప్పుడైతే హ్యాపీ దివాళీ అందరికీ. సో మీరు కూడా లైక్ చూసి కాల్చండి క్రాకర్స్. సో హ్యాపీ అండ్ సేఫ్ దివాళీ అందరికీ. సో చలో ఫిర్ ఎంజాయ్. సో చలో గైస్ సీ యూ ఇన్ ద నెక్స్ట్ వీడియో. సో ఇట్లానే సపోర్ట్ చేస్తూ ఉండండి. సో చలో ఒక సబ్స్క్రైబ్ ఒక లైక్ అయితే చేసుకోండి.